రేషన్ బియ్యం అక్రమ రవాణాకు నెల్లూరు జిల్లా ఉదయగిరి నియోజకవర్గం అడ్డగా మారింది. రాజకీయ ప్రాబల్యం ఉన్న నాయకులకు అనుచరులుగా ఉన్నవారు ఈ అక్రమ దందా కొనసాగిస్తున్నారని బహిరంగంగా వెల్లడైంది. కావలిపట్నంలో నుంచి సేకరించిన బియ్యాన్ని కూడా ఇక్కడ తరలించి ఏకంగా లారీల్లో బహిరంగంగానే లోడ్ చేసి తరలిస్తున్నారు. గ్రామస్థాయి పరిపాలనా అధికారి నుంచి సివిల్ సప్లై, విజిలెన్స్ అధికారులు, రాజకీయ నాయకులతో సహా మామూలుగా ముట్టజెప్పుతున్నారనే ఆరోపణలు కూడా వినిపిస్తున్నాయి. ఇక రేషన్ బియ్యం అక్రమ రవాణా ధాన్యం మార్కెట్పై తీవ్ర ప్రభావాన్ని చూపిస్తోంది. నెల్లూరు జిల్లాలో రెండో పంట దిగుబడులు కనీస మద్దతు ధర కంటే 5,000 రూపాయలకు తక్కువ విక్రయించాల్సిన దుస్థితి ఏర్పడింది. రేషన్ బియ్యం రీసైక్లింగ్ కారణంగానే వ్యాపారులు ధాన్యం ధరలను దిగదార్చి మద్దతు ధర కంటే తక్కువగా కొనుగోలు చేసి రైతు కష్టాన్ని దోచుకుంటున్నారు. దళారులు, వ్యాపారులు, మిల్లర్లు కుమ్మక్కై సాగిస్తున్న అక్రమ దందాపై కూటమి ప్రభుత్వం స్పందించకపోవడంపై విమర్శలు వ్యక్తమవుతున్నాయి.